నాగధనలక్ష్మి మొబైల్స్ ఏలూరు. ఇది కస్టమర్ది రియల్మీ నార్జో 20 Pro అండి. దీనికి ఓన్లీ టచ్ గ్లాస్ మాత్రమే బ్రేక్ అయింది. మన ఒరిజినల్ డిస్ప్లే పోకుండా పగిలిపోయిన టచ్ గ్లాస్ మాత్రమే ఓసీ మిషన్ ద్వారా చేంజ్ చేయబడిందండి. మన ఒరిజినల్ డిస్ప్లే అలాగే ఉంటుంది. లైటింగ్ కానీ క్వాలిటీ కానీ అంతా బాగానే ఉంటుంది. కాంబో మొత్తం మార్చే పని లేకుండా జస్ట్ గ్లాస్ వరకే చేంజ్ చేసుకునే టెక్నాలజీ ఉందండి. మీకు కూడా ఏమన్నా ఇలా పగిలిపోయిన ఫోన్లు తక్కువ ఖర్చులో ఓన్లీ ఒరిజినల్ టచ్ గ్లాస్ మాత్రమే సెట్ చేసుకునేలా ఉంటే స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి మెసేజ్ చేయగలరు. థ్యాంక్ యూ.